บายดี ยินดีต้อนรับเข้าสู่ละชานนท์ฟาร์ม เช่นเก่าเช่นเคย มาพบกับแม่ใหญ่เมย์ มื้อนี้ทางละชานนท์ฟาร์มของเฮาได้โอกาสดี จะได้จัดส่งอุปกรณ์ปลูกถั่วงอกด้วยระบบน้ำวนอัตโนมัติ ไปทางเวียงคำพี่น้อง นครหลวงนั่นเอง ซึ่งในตัวอุปกรณ์คือพี่น้องได้ฮู้มาก่อนหน้านี้เนาะ ก็จะได้ประมาณนี้เลยพี่น้อง จะแนะนำละเอียดเนาะพี่น้อง เพื่อพี่น้องท่านใดแบบว่าที่สนใจเกี่ยวกับอุปกรณ์ปลูกถั่วงอก ผ่านมาเห็นคลิปนี้ ก็เพื่อจะได้เข้าใจอุปกรณ์เฮาเพิ่มขึ้นเนาะพี่น้อง อุปกรณ์ก็จะมีถังฮองน้ำ วาล์วปิดเปิดน้ำ ถัง ฝาปิดปากถัง แล้วก็ท่อส่งพี่น้อง ซึ่งในรายละเอียดตามนี้เลย อันนี้จะเซตเริ่มต้นในการปลูกถั่วงอกพี่น้อง ก็จะมีในถั่ว 5 กิโล อาหารเสริม แป้งกันเชื้อรา ไทม์เมอร์ ไดน้ำ ซึ่งมื้อนี้แม่ใหญ่เบสจะพิเศษแถมตัวนี้เนาะ จะเป็นตัวฮองก้นถังไปให้พี่น้อง เพื่อเฮ็ดให้การระบายน้ำของเฮาน่ะดีขึ้น อันนี้จะเป็นตัวที่เบรกน้ำเด้อพี่น้องเด้อ บ่ให้น้ำมันกระจายตัว เอาไว้อยู่ในนี้ ตัวนี้ก็อาจจะปรับไปไว้อยู่ในก้นถังแบบนี้นะ ในตัวไทม์เมอร์ของเฮาเนาะ เฮาจะทดลองมื้อนี้ก่อนการส่งมอบทุกๆเทื่อ เฮาจะมีการรีวิวให้พี่น้องเบิ่ง ก็คือจะทดลองไปอยู่ที่ตำแหน่งออนเด้อพี่น้องเด้อ เมื่อพี่น้องนำไปใช้งานจริง ให้ใช้อยู่ในตำแหน่งออโต้พี่น้อง ให้พี่น้องกดอยู่ในตำแหน่งนี้เลยพี่น้องเด้อ เนาะ ปุ่มกด นี่เขาจะมีสามระบบ อันนี้คือออน ออฟ แล้วก็ออโต้ เวลาพี่น้องเอาไปนำใช้ ให้ใช้ในตำแหน่งออโต้ มา เอามาลองกันเลย มากระสอบ เวลาพี่น้องได้อุปกรณ์แล้วเนาะ อันนี้คือไทม์เมอร์ อันนี้คือปลั๊กไดเด้อพี่น้อง เฮาก็เสียบ ชึบ จังซี่เนาะ แล้วเอาไปเสียบกับไฟบ้านเด้อพี่น้อง นี่การเฮ็ดเวียกของไทม์เมอร์ ไดน้ำ แม่นเฮ็ดเวียกปกติเด้อพี่น้องเด้อ นี่ การที่เฮาใช้อุปกรณ์ปลูกถั่วงอกด้วยระบบน้ำวนอัตโนมัติ หนึ่ง ประหยัดเวลา อันที่สอง มาประหยัดน้ำพร้อมพี่น้อง ซอยจัดการเวลาให้พี่น้องทางบ้าน ถ้าได้อุปกรณ์ชุดนี้ไปนะ บ่หลายก็น้อยพี่น้อง สำหรับพี่น้องเนาะ ผู้ที่สนใจเกี่ยวกับการปลูกถั่วงอกแบบระบบน้ำแบบนี้ ก็สามารถทักถามหรือฝากติดตามทางละชานนท์ฟาร์มได้เด้อพี่น้องเด้อ ที่สำคัญพี่น้องได้อุปกรณ์เซตนี้ไปแล้ว ได้คำแนะนำฟรีตลอดอายุการใช้งาน ดูแลจนเป็นเลยพี่น้อง ดูแลตลอดอายุการปลูกถั่วงอกของพี่น้องทางบ้านเลย ฝากไว้นำเด้อพี่น้องเด้อ มื้อนี้อุปกรณ์ของเฮาแม่นเฮ็ดเวียกปกติ ทางเฮาแม่นจะขอตัวไปแพ็คอุปกรณ์เพื่อจะส่งเด้อพี่น้องเด้อ พ้อกันใหม่คลิปหน้าพี่น้อง อีกบาทหนึ่ง ไม่ว่าบาทหนึ่ง สิ่งที่จะได้เนาะ อันนี้จะเป็นตัวฮองก้นถังเด้อ เพื่อระบายน้ำ ตัวนี้จะเป็นตัวเบรกน้ำไว้ปิด ไว้ใส่ในฝาปิดปากถังนี้ ในถั่ว 5 กิโล ไดน้ำ ไทม์เมอร์ แป้งกันเชื้อรา มีบ่วง แล้วก็มีสแลง อันนี้จะเป็นคู่มือการนำใช้ อาหารเสริม แล้วก็การหม่าเด้อ ตัวนี้จะเป็นวาล์วปิดเปิดเนาะ ไว้ใส่ อันนี้มันจะหันออกได้เด้อ นี่หันออกได้ แล้วก็มาซบใส่ฮูนี่เนาะ เฮาจะประกอบจังซี่ไปให้ อันนี้ฮาวฮองก้นถัง อันนี้ท่อส่งน้ำไว้ใส่กับไดน้ำเด้อ อันนี้จะเป็นอาหารเสริม ก็จะเบรกบ่ให้สินค้าเฮาเคลื่อนโต ปากถังไว้แบบนี้เด้อ นี่ ปิดแบบนี้ไปให้ ประมาณนี้ สำหรับพี่น้องเขตใกล้เคียงตลาดหนองเวียงคำ ตลาดเขตเนาะ ก็สามารถอุดหนุนเพิ่นได้เด้อ